राम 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 हरे हरे कृष्ण हरे कृष्ण। जय राधा माधव कुंज विहारी। जय राधा माधव कुंज विहारी। गोपी जन वल्लभ गिरिवरदारी। गोपी जन वल्लभ गिरिवरदारी। यशोदनंदन व्रज जन रंजन। यशोदनंदन व्रज जन रंजन। यमुना तीरावनचारी। यमुना तीरावनचारी। जय राधा माधव कुंज विहारी। हरे कृष्ण। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతము క్లాస్కి మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. సో మనము శ్రీమద్ భాగవతములో క్లాసులలో 3వ స్కందము 17వ అధ్యాయము అయినటువంటి విశ్వపు సమస్త దిక్కులను హిరణ్యాక్షుడు జయించుట అనేటువంటి అధ్యాయంలో ఉన్నాము. సో ఇప్పటి వరకు 26 శ్లోకాలను మనము పూర్తి చేసుకున్నటువంటి అంశము. సో వైకుంఠ లోకంలో ద్వారపాలకులు అయినటువంటి జయ విజయులు మునుల చేత శపించబడి ఈ భౌతిక ప్రపంచంలోకి రావడము, వారిరువురు కూడా దానవులుగా జన్మ తీసుకోవడము, ఆ దితి గర్భంలో నుండి ఇరువురు కవలలుగా వారు జన్మించడము, ఆ సందర్భంలో ఈ భూమిలోను దివిలోను కలిగినటువంటి విపరీతమైనటువంటి అంశాలను మనము అంతకుముందు చూసినటువంటి అంశాలు. ఇక ఆ ఇరువురు జన్మించిన తర్వాత వారిలో అగ్రజుడైనటువంటి హిరణ్యకశిపుడు బ్రహ్మ నుండి వరాలను పొందడము, సో ముల్లోకాలలో ఎవరి నుండి కూడా మృత్యు భయము కలిగి లేకుండా ఉండే విధంగా ఆ వరాన్ని పొందడము, తద్వారా ఆ వరదానం చేత బ్రహ్మ ద్వారా పొందినటువంటి వరం చేత గర్వితుడై ఉండి ముల్లోకాలను తన ఆధీనంలోనికి తీసుకొచ్చుకోవడము. ఇక అతని అనుజుడు అంటే సహోదరుడు అయిన చిన్నవాడైనటువంటి హిరణ్యాక్షుడు ఇక ఆ అగ్రజుడైనటువంటి హిరణ్యకశిపుడికి ప్రియాన్ని కూర్చే విధంగా ఇక అతడు కర్మలను చేస్తూ ఉంటుంటాడు. కేవలము ఆ హిరణ్యకశిపుడిని సంతృప్తి పరచడానికే అతడు గద చేపుని విశ్వమంతటా కూడా యుద్ధం అంటే తిరుగుతూ ఉంటుంటాడు, కర్మలను ఆచరిస్తూ చేస్తుంటాడు. ఇక ఆ హిరణ్యాక్షుణ్ణి యొక్క వడి దుస్సాహసముగా ఉండేటువంటి వాడు, ఎంతో వేగంగాను దుస్సాహసంగా ఉండేటువంటి వాడు. ఇక అతడు ఆ పాదాల యందు బంగారపు అందెలను కలిగి ఉండడము,
ఘనంగా పూలమాలలతో అలంకృతమై ఉండడము. అంటే భౌతికమైనటువంటి అలంకరణ. సో, అలాగే అతనికి దేహశక్తి, మనోశక్తి, ఆ! అలాగే వరదానముల చేత గర్వితులై ఉండి, ఇక వారు ఎవరు కూడా, ఎందుకంటే అంతకుముందు చెప్పినట్లుగా బ్రహ్మ చెప్తాడు దేవతలతో, మీరెవరు కూడా మనము వారిని అడ్డగించలేము. కాబట్టి వారినెవరు అడ్డగించేవారే లేకపోవడం వల్ల దేవతలు అతన్ని చూస్తూ ఇక భీతావతులై ఉండడం తప్ప ఏమీ చేయలేనటువంటి పరిస్థితులలో ఉన్నటువంటిది. సో, ఇంకా అంతకుముందు స్వర్గలోకానికి అధిపతి అయినటువంటి ఇంద్రుడిని వాళ్ళందరిని కూడా ఇక ఓడించడము, వాళ్ళని అక్కడి నుంచి తీసేయడము. ఆ తర్వాత ఆహ్, నిన్న చూసినటువంటి క్లాసుల్లో ఆ మత్తగజాన్ని బోలినటువంటి మహాదానవుడైనటువంటి హిరణ్యాక్షుడు స్వర్గలోకంను జయించిన తర్వాత వెనుకకు రావడము. ఆ తర్వాత భయంకరంగా గర్జిస్తూ సముద్రం లోతులోనికి క్రీడార్థమై ప్రవేశించారు అని చెప్పడము. సో, ఇక ఎప్పుడైతే సముద్రంలోకొస్తాడో అతడు, ఆహ్, వరుణి సేనయంతా కూడా, జలచరాలన్నీ కూడా భయభీతులై పారిపోయాయని చెప్తారు. ఆ విధంగా బలప్రయోగం చేయకనే, ఏమీ వారు అడ్డగించకుండానే అక్కడి నుంచి పలాయనమైనటువంటి అంశము. ఇక అతడు ఆ సముద్రం నందు అనేక సంవత్సరాలు చెంచరించుచు మహాబలుడైనటువంటి హిరణ్యాక్షుడు ప్రచండ వాయువుచే కలిగినటువంటి అలలను తన ఇనుప గదలచే మరలా మరలా మొత్తుచు ఆ వరుణ నగరంనకు అయినటువంటి విభావరిని చేరాడు అని చెప్తారు. సో, ఆహ్, ఆ వరుణదేవుడైనటువంటి ఆహ్, ఆయన నివసించేటువంటి ప్రదేశమైనటువంటి ఆయన యొక్క ఆహ్, వరుణుడు జలమునకు అధిష్టాన దేవతగా ఉండేటువంటి వాడు. ఆయన విభావరి అని చెప్పబడేటువంటి పురము జలాంతర్భాగంలో ఉంటుంది. అందులో అతడు నివసిస్తూ ఉంటాడు. ఆ హిరణ్యాక్షుడు అక్కడికి చేరుకున్నటువంటి విషయాన్ని మనము ఇప్పటి వరకు చూసినటువంటి. హరే కృష్ణ. సో, ఇక ఈరోజు 27వ శ్లోకము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాధి గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో, ఇంకా చెప్తూ ఉన్నారు. ఆ హిరణ్యాక్షుడు ఆ విభావరి అనేటువంటి ఆ వరుణదేవుడు ఉండేటువంటి నగరాన్ని చేరుకొని తత్రోపలభ్య సురలోకపాలకం యాధో గణానాం వృషభం ప్రచేతసం స్మయన్ ప్రలబ్ధుం ప్రణిపత్య నీచవద్ జగాధమే దేహ్యాధిరాజ సంయుగం. సో, అక్కడికి వెళ్ళి తత్ర అంటే అచ్చటకు, ఉపలభ్య చేరి, ఆ విభావరి అనేటువంటి నగరానికి చేరి, తత్రోపలభ్య అసురలోక పాలకం. సో, అసురలోక అంటే ఎచ్చటనైతే దేవతలు వసిస్తారో ఇక్కడ
సో చెప్తున్నారు. తత్ర అంటే అచ్చటకు, ఉపలభ్య చేరి, అసురలోక ఎచ్చటనైతే దేవతలు వసింతురో, పాలకం పాలకుడు, యాదగణానాం అంటే జలచరముల యొక్క, వృషభం ప్రభువు, ప్రచేతసం అంటే ఇక్కడ వర్ణుడు, వర్ణదేవుడు, స్మయన్ అంటే పరిహసించుచు, ప్రలబ్ధం అంటే వ్యంగ్యముగా, ప్రణిపత్య పాదములపై పడి, నీచవత్ నీచ కులజుని వలె, జగదా జగాద, హరే కృష్ణ, జగాద అంటే పలికెను, మే నాకు, దేహి అంటే భిక్షనొసగుము, అధిరాజా ఓ దేవదేవా, సంయుగం యుద్ధమును. సో అక్కడికి వెళ్ళి ఆ విభవావరి అనేటువంటి ఆ వర్ణుడు, వర్ణదేవుడు ఉన్నటువంటి ఎవరు వర్ణదేవుడు అంటే ఆ జలమునకు అధిష్టాన దేవత అయినటువంటి ఆ వర్ణదేవుడి దగ్గరికి వెళ్ళి ఆయన ఈ విధంగా అంటున్నాడు. శ్రీల ప్రభుపాద యొక్క భావం, ట్రాన్స్లేషన్, శ్రీల ప్రభుపాద్ కీ జై. జలచరములకు ప్రభువును, విశ్వము నందలి అతోలోకములకు సాధారణంగా అచ్చట దానవులు వసింతురు అని చెప్తారు. సో అధోలోకములకు పాలకుడును అయినటువంటి వరుణునకు విభావరీపురము నివాస స్థానము అని చెప్తున్నారు. అంటే ఆ జలచరాలకు, ఎందుకంటే ఆ జలానికి అధిష్టాన దేవతగా ఉన్నటువంటి ఆ వర్ణుడు ఆ జలాల్లో ఉండేటువంటి, అంటే ఎలాగైతే ఒక రాజ్యానికి రాజు ఉంటే ఆ రాజ్యంలో ఉండేటువంటి అన్నిటికీ కూడా ఆయనే ప్రభు, అలాగే ఈ జలానికి అధిపతిగా ఉన్నటువంటి ఆ వర్ణదేవుడు అందులో ఉండేటువంటి జలచరాలన్నిటికీ కూడా ప్రభువు. అలాగే విశ్వంలోని అతలోకాలు ఏవైతే ఉన్నాయో అతోలోకాలకు, అంటే సాధారణంగా దానవులు వసించేటువంటి ఆ అతోలోకాలకు అతడు పాలకుడును అయినటువంటి ఆ వర్ణునకు పురము నివాస స్థానము అని చెప్తున్నారు. సో కాబట్టి ఆ నివాస స్థానమైనటువంటి పురమునందు ఆయన నివసిస్తూ ఉన్నటువంటి, మరి అచ్చటికి చేరుకున్నటువంటి ఆ హిరణ్యాక్షుడు, అచ్చట హిరణ్యాక్షుడు నీచ కులజుని వలె వరుణి పాదములపై పడి, ఓ దేవదేవా నాకు యుద్ధ భిక్షను వసగుము అని అతనితో పరిహాసం చేయుచు వ్యంగ్యముగా పలికెను. సో సాధారణంగా ఈ మనము ఏదైనా అడిగేటువంటిది ఎలా ఉంటుంది, మనకి సాధారణమైనటువంటి అవసరాలకు లేదా ఆధ్యాత్మికంగా ఉండడానికో మనము అడుగుతూ ఉంటాం. కానీ ఇక్కడ ఈ దానవ ప్రవృత్తి కలిగినటువంటి ఆ హిరణ్యాక్షుడు, మొత్తాన్ని కూడా విశ్వమంతా కూడా కలిగించొచ్చినటువంటి ఆ హిరణ్యాక్షుడు ఒక మానవ అధముడు లాగా, ఏదో చాలా అల్పుడు లాగా అక్కడికి వెళ్ళిన తర్వాత ఆ జలచరాలకు ప్రభువు, అంటే అతాలోకాలకు పాలకుడు అయినటువంటి ఆ వరుణదేవుడి యొక్క పాదాలపై పడి ఆ హిరణ్యాక్షుడు, ఓ దేవదేవా నాకు యుద్ధమును అంటే యుద్ధ భిక్షను వసుగుము. సో ఆయన ఎట్లంటే ఒక వ్యంగ్యంగా పరిహాసం చేస్తూ ఆ వరుణుని, ఓ దేవదేవా నాకు యుద్ధ భిక్షను వసగవయ్యా అంటూ అతనితో, ఆ వరుణదేవుడితో పరిహాసం చేయుచు వ్యంగ్యంగా ఆ హిరణ్యాక్షుడు పలికాడు అని చెప్తున్నారు. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి భాష్యము చెప్తున్నారు ఈ విధంగా. దానవ ప్రవృత్తి కలవాడు ఎల్లవేళలా ఇతరులతో పంతమాడుచు వారి ఆస్తిని బలవంతంగా ఆక్రమించుకున్న యత్నించును. ఏమాత్రము యుద్ధ వాంఛలేని వ్యక్తి నుండి
యుద్ధమును భిక్షగా గోరిన హిరణ్యాక్షుని నుండి ఈ లక్షణము ఇచ్చట పూర్తిగా ప్రదర్శితమైంది అని చెప్తున్నారు. అంటే సాధారణంగా ఈ దానవుల యొక్క ప్రవృత్తి, వాళ్ళెప్పుడు కూడా ఇతరులతో పంతమాడుచూ ఉంటూ ఉంటారు. ఇతరులను సంహరించాలి లేదా ఇతరుల యొక్క రాజ్యాలను ఆక్యుపై చేయాలి అనేటువంటి ఒక ఆలోచనతో ఉంటారు అనేటువంటిది మనకు భగవద్గీతలో కూడా భగవంతుడు చెప్పినటువంటి ఆ దానవ ప్రవృత్తి కలిగినటువంటి వారు. సో ఇప్పుడు నేను ఈ శత్రువుని జయించాను, మరికొంత శత్రువులను నేను సంహరిస్తాను, నాకు ఇప్పుడు ఈ ఆస్తి ఉంది, దీనిని ఉపయోగించి ఇంకా నేను పెంచుకుంటాను. ఈ భావనలతోనే ఈ రాక్షస స్వభావాలు కలిగినటువంటి వారు, దానవ ప్రవృత్తి కలిగినటువంటి వారు ఎల్లవేళలా ఆ విధంగానే ఉంటూ ఇతరులను వారు పంతమాడుచూ ఉంటూ ఉంటారు. సో మనము కురుక్షేత్ర యుద్ధానికి కారణమైనటువంటి విషయాలు కూడా చూసాం. ధర్మరాజు ధర్మబద్ధంగా ఉన్నటువంటి పరిస్థితుల్లో కానీ మాయాజూదమాడి వారి యొక్క రాజ్యాన్ని లాక్కోవడం, ఆ కారణంగానే అలాగే ఆస్తులు సంపదలన్నిటినీ చివరికి వారి యొక్క భార్య అయినటువంటి ద్రౌపదిని కూడా వారు ఆ జూదంలో గెలుచుకోవడం, ఆమెని అవమానపరిచేటువంటి ప్రయత్నం చేయడము. సో ఇదంతా కూడా దానవ ప్రవృత్తి, వాళ్ళ యొక్క లక్షణాలు, వాళ్ళ యొక్క స్వభావాలు అని చెప్తున్నారు. సో మరి ఇటువంటి వారు, ఈ దానవ ప్రవృత్తి కలిగినటువంటి వారు ఎటువంటి యుద్ధవాంఛ లేనటువంటి వారితో కూడా యుద్ధం చెయ్యాలి అని అనుకుంటారు. ఎందుకంటే ఇక్కడ ఈయనకి ఎటువంటి యుద్ధ కాంక్ష లేకుండా ఉన్నటువంటి వాడు. మరి ఆయన్ని యుద్ధం భిక్షగా కోరి ఇక్కడ హిరణ్యాక్షుడు తన యొక్క దానవ లక్షణాన్ని పూర్తిగా ప్రదర్శితం చేశారు అనేటువంటి అంశాన్ని ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ. సో ఇంకా ఆ వర్ణుడుతో అంటూ ఉన్నాడట ఈ హిరణ్యాక్షుడు, త్వం లోకపాలోధి పతిర్బృహచ్చవా వీర్యాపహో దుర్మద వీరమానినాం విజిత్య లోకే కిల దైత్య దానవాన్ యద్రాజసూయేన పురాయజత్ ప్రభో. సో ఇంకా ఆ హిరణ్యాక్షుడు ఆ వర్ణదేవుడు అంటున్నాడు, త్వం లోకపాల అధిపతి బృహచ్చావ. సో వీర్యాపహో దుర్మద వీరమానినాం విజిత్య లోకే కిల దైత్య దానవాన్ యద్రాజసూయేన పురాయజత్ ప్రభో. సో ఇంకా ఆ హిరణ్యాక్షుడు ఆ వరుణుడితో అంటున్నాడు, త్వం అంటే నీవు. ఎవరు నీవు అని ఎవరితో అంటున్నాడు? ఆ వర్ణదేవుడితో అంటున్నాడు. లోకపాలహ, లోక పాలకుడవు. సో ఇంతకుముందు శ్రీల ప్రభుపాదుల వారు చెప్పారు, అతలోకాలన్నిటినీ కూడా అతడు పరిపాలిస్తూ ఉంటాడు అనేటువంటి. లోక పాలహ, లోక పాలకుడవు. అధిపతి, అధిపతివి. బృహత్ స్రవాహ, విస్తృతమగు యశస్సుకు. వీర్య, శక్తిని. అపహ, నశింపజేసితివి. దుర్మద, గర్వముతో. వీరమానినాం, తామే గొప్ప వీరులమని తలచుచు. విజిత్య, జయించి. లోకే, లోకమున. అఖిల అంటే సమస్త. దైత్య, దైత్యులను. దానవాన్, దానవులను. యత్, ఒకప్పుడు. రాజసూయేన, రాజసూయ యజ్ఞముతో. పురా, పూర్వము. అయజత్, అర్చించితివి. ప్రభో, హే ప్రభో. ప్రభు అంటూ ఆయన చెప్తున్నారు.
హరే కృష్ణ. శ్రీల ప్రభుపాదుల వారి యొక్క భావం ట్రాన్స్లేషన్. సో ఆయన హిరణ్యాక్షుడు వర్ణదేవుడితో ఈ విధంగా అంటున్నాడు, నీవే సమస్త విశ్వపాలకుడవు, విస్తృతమగు యశస్సునకు అధిపతివి, దురహంకార దురభిమాన సైనికుల బలమును నశింపజేసి ప్రపంచమునందలి దైత్య దానవులందరినీ జయించి నీవొక మారు రాజసూయ యజ్ఞమును నిర్వహించి ఉంటివి అంటూ ఆయన హిరణ్యాక్షుడు ఆ వర్ణదేవుణ్ణి తాను గతంలో చేసినటువంటి ఆ అంశాన్ని ఇక్కడ గుర్తు చేస్తూ అంటున్నాడు. నీవే సమస్త విశ్వపాలకుడవు, నీవు ఈ సమస్తాన్ని మొత్తాన్ని ఈ విశ్వవంతాన్ని కూడా పరిపాలించేటువంటి వాడివి, నీ యొక్క నీవు ఈ విస్తృతమైనటువంటి యశస్సుకు నీవే అధిపతివి, దురహంకారంతోనూ దురాభిమానంతోనూ సైనిక బలంతోనూ విర్రవీగుతూ ఉన్నటువంటి ఆ దైత్య దానవులందరినీ కూడా ఆ దురభిమాన సైనిక బలాన్ని నశింపజేసి, సో ఆ దైత్య దానవులందరినీ కూడా నీ ఒకసారి జయించావు. జయించడమే కాకుండా నీ ఒకసారి ఆ రాజసూయ యజ్ఞమును కూడా నిర్వహించి ఉంటివి కదా. సో మరి అటువంటి నేను ఇక్కడ అంటే ఉద్దేశం ఏంటంటే, నిన్ను యుద్ధ భిక్ష కోరుతున్నాను, అంటే నీతో నేను యుద్ధం చేయగోరుతున్నాను, నాతో నీవు యుద్ధం చెయ్యి అని నేరుగా అలా అడగకుండా, ఒక వీరుడిలాగా అడగకుండా, ఒక నీచ కులస్తుడిలాగా, ఒక అడుక్కునేవాళ్ళలాగా ఆ హిరణ్యాక్షుడు అంటే ఒక వ్యంగ్యమైనటువంటి విషయాలతో సో ఆయన్ని ఒక రకంగా హేళనగా, నీవు మా దైత్యదానవులందరినీ కూడా జయించావు కదా అనేటువంటి ఒక భావనతో, సో మరి అటువంటి నీతో నేను యుద్ధం చేయడానికి వచ్చాను అని అది నేరుగా అడగట్లేదు. సో నాకు యుద్ధ భిక్ష పెట్టు, అంటే నాతో నీవు యుద్ధం చెయ్యి అంటూ ఆ హిరణ్యాక్షుడు ఆ వరుణదేవుణ్ణి అడుగుతూ ఉన్నటువంటి అంశం. హరే కృష్ణ. 29th శ్లోకం. సయేవ ముత్సిక్తమధేన విద్విషా దృఢం ప్రలబ్ధో భగవాన్ పాంపతిః రోషం సముక్తం శమయన్ స్వయాదియా వ్యవోచదంఘోపశమం గత వయం. సో ఇక్కడ అంటే సహ అంటే ఆ వర్ణుణ్ణి, ఏవం ఆ విధంగా, స ఏవం ఉత్సిక్త అంటే ఆ గర్వించియున్న, సో సయేవ ముత్సిక్త మధేన అంటే మదముతో, విద్విషా శత్రువుచే, దృఢం అంటే లోతుగా, ప్రలబ్ధ పరిహసింపబడి, భగవాన్ అంటే పూజనీయుడగు, అపాం జలము యొక్క, పతిహి భగవాన్ అపాం పతిహి అన్నారు కదా. సో ఆ పూజనీయుడైనటువంటి జల అధిపతి అయినటువంటి ఆ జలానికి ప్రభువు అయినటువంటి ఆ వర్ణుడు అట. రోషం కోపము, రోషమన్ కోపము, సముత్తం పెళ్ళుబికెను, సో ఎంతో కోపం వచ్చిందట ఆ వరుణదేవుడికి. శమయన్ వచ్చినా కానీ దాన్ని ఏం చేసుకున్నాడు, అణుచుకున్నాడట. అణుచుకొని, శమయన్ అణుచుకొని,
స్వయాదియా వివేకం చే. ఇక్కడ అంటే వివేకవంతులాగా ఆలోచించి ఆ కోపాన్నంతా కూడా అణుచుకున్నాడు. వ్యవోచత్ సమాధానం ఇచ్చాడట. ఎవరికి? ఆ హిరణ్యాక్షుడు. వ్యవోచత్ అంగ ఉపశమం. ఓ ప్రియుడా, అంగ అంటే ఓ ప్రియుడా, ఉపశమం రణకార్యము నుండి విరమణ. ఇక్కడ ఉపశమనం అంటే ఆయన యుద్ధం గురించి అడిగాడు కదా. ఉపశమన్ రణకార్యము నుండి విరమణ. గతాహ కావించియుంటిని, వయం అంటే నేను. సో ఇక ఆ వర్ణుదేవుడు తో ఆ హిరణ్యాక్షుడు ఆ పలికినటువంటి పలుకులకు వర్ణదేవుడు ఈ విధంగా సమాధానం ఇస్తూ ఉన్నాడట. మదోన్మత్తుడైన శత్రువుచే ఆ విధంగా పరిహసింపబడి పూజనీయుడగు వరుణుడు మిగుల క్రద్దుడయ్యను. సో తనకి ఆ గర్వంతో మదమెత్తినటువంటి దానవుడు విశ్వాన్నంతా కూడా చుట్టించేసి ఇక ఆ జలంలోనికి క్రీడిద్దామని వచ్చేసినటువంటి అతడు ఆ వివాహపురి వెళ్ళిన తర్వాత ఆ వర్ణదేవుణ్ణి వ్యంగ్యంగా పరిహాసం చేస్తూ, నీవు గొప్పవాడివట కదా, ఒకప్పుడు రాజసూయ యాగం చేసావట కదా, దైత్య దానవులందరినీ జయించావట కదా, మరి అటువంటి నువ్వు నాకు యుద్ధ భిక్ష పెట్టవయ్యా అంటూ హిరణ్యాక్షుడు వ్యంగ్యంగా అడిగాడు కదా. సో ఆ విధంగా మదోన్మత్తుడైనటువంటి శత్రువు ఎవరు? హిరణ్యాక్షుడి చేత ఆ విధంగా పరిహసింపబడినటువంటి పూజనీయుడైనటువంటి వర్ణుడికి చాలా కోపం వచ్చిందట. కానీ అతడు తన యందు పెళ్ళుబికినటువంటి కోపమును వివేకం చే అణుచుకున్నాడట. సో అది దైవ స్వభావాలు కలిగినటువంటి, సో విచక్షణ జ్ఞానాన్ని కలిగి ఉండడం అన్నట్టు. సో ఆ విధంగా తనకు ఎంతో కోపం వచ్చింది. ఎందుకంటే ఆ విధంగా మాట్లాడినటువంటి ఆ దైత్యుడు, ఆ విధంగా మదంతో మాట్లాడినటువంటి శత్రువు ఆ విధంగా మాట్లాడినటువంటి మాటలకు పూజనీయుడు అయినటువంటి వరుణుడు ఎంతో కోపం వచ్చిందట అతనికి. కానీ అతని యందు వచ్చినటువంటి ఆ కోపాన్ని అంతా కూడా వివేకం చేత, అతనుకున్నటువంటి వివేకం ద్వారా, అది సాధారణంగా భక్తులు కానీ దైవీ స్వభావాలు కలిగే వాళ్ళు చేసేటువంటిది. సో ఆ విధంగా ఆయన ఆ కోపాన్ని అణుచుకుని ఆ హిరణ్యాక్షుడితో ఈ విధంగా అంటున్నాడు, ఓ ప్రియుడా, ముసలివాడనైనందున యుద్ధమునకు తగనని రణకార్యము నుండి నేనిప్పుడు విరమించియున్నాను అని ప్రత్యుత్తరం ఇచ్చెను అని చెప్తూ ఉన్నారు. సో ఆ విధంగా ఎప్పుడైతే ఆ హిరణ్యాక్షుడు వర్ణదేవుణ్ణి యుద్ధము భిక్షగా ఇవ్వము అని పరిహాసం చేస్తూ ఆ విధంగా పరిహసిస్తూ ఉన్నప్పుడు కోపం వచ్చింది ఆ వర్ణదేవుడికి. ఆ కోపాన్ని అణుచుకొని ఆయనతో సంయమంతో, ఓర్పుతో ఆ హిరణ్యాక్షుడిని, ఓ ప్రియుడా, ఓ ప్రియమైనటువంటి వాడా, నేనేమో ముసలివాడినయ్యాను, యుద్ధానికి నేను తగిన వాడిని కాదు అని నిర్ణయించుకొని నేను యుద్ధం గురించి విరమించుకున్నాను అని సమాధానం ఇచ్చాడట. సో ఇక్కడ మనము చూసినట్లయితే ఆయన చెప్తున్నారు, మనము గాంచున్నట్లుగా యుద్ధాభిలాషులగు లౌకికులు ఎట్టి కారణము లేకనే సర్వదా యుద్ధమును సృష్టించుచుందురు అని చెప్తున్నారు. సో ఇక్కడ వాస్తవానికి ఆ హిరణ్యాక్షుడికి ఆ వరుణుడితో చేయవలసినటువంటి యుద్ధం చేయవలసినటువంటి ఆవశ్యకత కానీ ఏమీ లేదు. ఎందుకంటే అన్ని లోకాలను కూడా
వారు జయించి ఉన్నటువంటి పరిస్థితి. ఎవరు కూడా వారిని అడ్డుకోవడం లేదు. అన్నదమ్ములిద్దరూ కూడా దానవులుగా వచ్చినటువంటి హ్మ్. హిరణ్యాక్షుడు. హిరణ్యకశిపుడు బ్రహ్మ ద్వారా పొందినటువంటి వరం ద్వారా గర్వితుడై ముల్లోకాలను కూడా జయించాడు. సో, ఆ వరం పొందడం అవన్నీ ముందు అధ్యాయాల్లో మనకొస్తూ ఉన్నాయి. సో, ఆ విధంగా మళ్ళీ తన సహోదరుడిని తృప్తిపరచడమే అతని యొక్క ఏకైక లక్ష్యంగా ఆ హిరణ్యాక్షుడు విశ్వమంతా కూడా ఆ! ప్రయాణిస్తూ అన్ని లోకి వెళ్ళి చివరికి ఆ సముద్రంలోకొచ్చి వరుణదేవుడిని ఆ విధంగా పరిహసిస్తూ నాకు యుద్ధ భిక్ష కావాలి అని కోరడము. అది కూడా ఒక మరి వీరుడిలాగా కాకుండా ఒక సాధారణమైనటువంటి నీచ ఆ! జన్మ పొందినటువంటి వాడులాగా ప్రవర్తిస్తూ ఆ వర్ణదేవుడి యొక్క పాదాలపై పడి నాకు యుద్ధ భిక్ష ఇయ్యవయ్యా! నువ్వు ఒకప్పుడు గొప్ప ఆ! వీరుడులాగా రాజసూయ యాగం చేశావట, యశస్సుతో వెలిగిపోయావట, దైత్య దానవులందరినీ జయించావట. మరి అటువంటి నీతో నేను యుద్ధం చేయాలి అనుకుంటున్నాను. కాబట్టి నాకు యుద్ధ భిక్ష ఇయ్యి. అంటే నేరుగా యుద్ధం ప్రకటించట్లేదు. నాకు నువ్వు యుద్ధాన్ని భిక్షగా ఈ దేహి అని అడుగుతున్నాడు. సో, ఇది సాధారణంగా అసుర స్వభావాలు కలిగినటువంటి వారి యొక్క ప్రవర్తన అంటూ మనకి శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నటువంటి అంశం. సో, ఆ విధంగా మదం మెక్కినటువంటి హిరణ్యాక్షుడు ఆ వర్ణదేవుడిని యుద్ధానికి భిక్షగా ఇవ్వమని అడిగినప్పుడు అతడు పరిహసించినటువంటి ఆ మాటలకు అతనికి ఎంతో కోపం వచ్చింది. కానీ ఆ కోపాన్నంతా కూడా అణుచుకొని ఒక హిరణ్యాక్షుడితో నేను ఇప్పుడు వయసు మీరినటువంటి వాడినయ్యాను. కాబట్టి రణకార్యము నుండి నేను విరమించుకున్నాను. అంటే యుద్ధం చేసేటువంటి యుద్ధాభిలాష నుండి నేను విరమించుకున్నాను అని సమాధానం ఇచ్చాడట వర్ణదేవుడు ఆయనతో. సో, ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు. మనం ఇక్కడ చూస్తూ ఉన్నట్లుగా హిరణ్యాక్షుడు లాగా ఈ దైత్య దానవులు ఎప్పుడూ కూడా యుద్ధ అభిలాషతోనూ, లౌకికమైనటువంటి విధానాలతోనూ, ఎటువంటి కారణం లేకపోయినా ఎప్పుడు వారు యుద్ధాన్ని సృష్టిస్తూనే ఉంటూ ఉంటారు. వారినెవరు ప్రతిఘటించకపోయినా, వారికెవరు అడ్డు రాకుండా ఉన్నా కానీ, వారు ఎప్పుడూ యుద్ధ వాంఛతోనే ఉంటూ ఉంటారు అనేటువంటి అంశాన్ని మనకి ఇక్కడ శ్రీల ప్రభుపాదుల వారు తెలియచేస్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ మాతాజీ. ఇది 30 కూడా చదివారా మాతాజీ? ప్రభుజీ. ఇది కూడా చెప్పేస్తాను అయితే మరి. ఒకసారి చదువుతాను. హరే కృష్ణ. సో ఇంకా ఆయన వర్ణదేవుడు హిరణ్యాక్షుడితో సమాధానం చెప్పడం చూసాము. ఇంకా చూస్తున్నట్లయితే పశ్యామి నాణ్యం పురుషాత్ పురాతనాత్ య సంయుగే త్వాం రణమార్గకోవిదం ఆరాధయిష్యత్య సురర్షభేహితం మనస్వినో యం గృణతే భవాదృశాః. సో, ఇక్కడ నా పశ్యామి, పశ్యామి అంటే గాంచుట. నా పశ్యామి నేను గాంచుట లేదు. అన్యం ఇతరులను, పురుషాత్
ఆ పురుషుని కన్నను. పురాతనాత్, పురాతనుడు, యహ, ఎవరైతే, సంయుగే, యుద్ధమున, త్వాం, నీతో, రణమార్గ, రణ విద్యయందు, కోవిదం, గొప్ప నిపుణుడు, ఆరాధయిష్యతి, సంతుష్టి నొసగగలడు, అసుర ఋషభ, ఓ అసురవర్య, ఇహి, కడకేగుము, తం, ఆతనిని, మనస్వినః, వీరులు, యం, యవ్వానిని, గృణతే, శ్లాఘింతురో, భవాదృశాః, మీ వంటి. సో ఇంకా ఆ వర్ణదేవుడు ఈ విధంగా అంటుంది, పశ్యామి నాణ్యం పురుషాత్ పురాతనాత్, య సంయుగే త్వాం రణమార్గ కోవిదం, ఆరాధయిష్యాత్యసురర్షభేహితం, మనస్వినో, యం గృణతే భవాదృశాః. సో ఇంకా ఆయన చెప్తున్నాడు, యుద్ధ కోవిదుడు అగు, ఆ యుద్ధ కోవిదుడు అయినటువంటి నిన్ను రణమున అంటే యుద్ధమునందు సంతుష్టి పరచగలవాడు పురాణ పురుషుడగు విష్ణు భగవానుడు తప్ప మరెవ్వరును ఉన్నట్లు కనబడడం లేదు. కనుక ఓ అసురవర్యా, మీ వంటి వీరుల సైతము శ్లాఘించునట్టి ఆ దేవదేవుని కడకేగుము. సో ఆ విధంగా ఎప్పుడైతే ఆ హిరణ్యాక్షుడు ఒక నీచ జాతి వలె, అంటే నీచ జాతిలో జన్మించిన వాడిలాగా ఒక వీరులాగా కాకుండా పరిహాసంతోనూ వ్యంగ్యంగానూ ఆ వర్ణదేవుణ్ణి ఆ విధంగా ఆయన్ని యుద్ధ భిక్ష పెట్టమని అడిగినప్పుడు వర్ణదేవుడుకి మొదట కోపం వస్తుంది. కానీ ఆ కోపాన్ని నిగ్రహించుకొని, ఓ ప్రియా, ఓ ప్రియతమ, అంటే ఓ మిత్రమా లాగా అన్ని, ఎందుకంటే సంధి ఆ విధంగా చేసుకుని, నేను ముసలివాడినయ్యాను కాబట్టి, అంటే నేను కాబట్టి ఈ యుద్ధ విషయాల నుండి నేను విరమణ పొంది ఉన్నాను అని సమాధానం ఇచ్చి ఇంకా అంటున్నాడు, యుద్ధ కోవిదుడవైనటువంటి, యుద్ధంలో మంచి వీరుడవైనటువంటి నిన్ను ఆ యుద్ధ రంగమునందు సంతృప్తపరచగలవాడు ఎవరు లేరు. నేనైతే నిన్ను సంతృప్తపరచలేను, ముసలివాడినయ్యాను, యుద్ధ విరమణ కాంచి ఉన్నాను. కాబట్టి యుద్ధ కోవిదుడు అయినటువంటి నిన్ను యుద్ధ రంగమునందు సంతృప్తపరచగలవాడు ఎవరంటే ఆ పురాణ పురుషుడైనటువంటి విష్ణు భగవానుడు తప్ప మరెవ్వరూ ఉన్నట్లు కనపడటం లేదయ్యా నాకు. నీకేమో యుద్ధం కావాలని భిక్షగా నన్ను యుద్ధం అడుగుతున్నావు, కానీ నేను ఆ పరిస్థితులలో లేను. కానీ నీ యొక్క యుద్ధ వాంఛను తృప్తిపరచగలిగినటువంటి వాడు, యుద్ధ కోవిదుడు అయినటువంటి నిన్ను యుద్ధంలో సంతృప్తపరచగలిగినటువంటి వాడు విష్ణు భగవానుడు ఒక్కడ ఉన్నట్లే అనిపిస్తూ ఉంది. మరెవరూ కూడా నీతో యుద్ధం చేసి నిన్ను సంతృప్తపరిచినట్లుగా నాకు కనబడడం లేదు అంటూ ఆ వర్ణదేవుడు, కాబట్టి ఓ అసురవర్యా, సో ఓ అసురులలో ప్రముఖుడమైనటువంటి వాడా, ఓ హిరణ్యాక్ష, మీ వంటి వీరులు సైతము, మీలాంటి గొప్ప గొప్ప వీరులు సైతము శ్లాఘించినటువంటి, గొప్పగా కీర్తించేటువంటి ఆ దేవదేవుడే, ఆ విష్ణు భగవానుడు దగ్గరికి నువ్వు వెళ్ళు. ఆయన నీ యొక్క యుద్ధ వాంఛను సంతృప్తపరచగలడు, నీ యొక్క యుద్ధ వాంఛను తీర్చగలడు అంటూ ఆ వర్ణదేవుడు హిరణ్యాక్షుడితో పలికినటువంటి పలుకులు ఇవి. ఇక్కడ ఆ విధంగా మనకి భావాన్ని శ్రీల ప్రభుపాదులు వారు తెలియచేసినటువంటి, శ్రీల ప్రభుపాద్ కీ జై. సో ఇక్కడ ఇంకా
ఆ శ్రీల ప్రభుపాదుల వారు భాష్యం ఈ విధంగా చెప్తూ ఉన్నటువంటి అంశం. ప్రపంచ శాంతిని అనవసరంగా భగ్నం కావించు స్వభావము కలిగిన కలహాల మారి లౌకిక యోధులు నిజమునకు భగవానుని చేతనే శిక్షించబడుదురు. కనుకనే యుద్ధ ఉత్సాహంను సంతృప్త పరుచుకొనుటకు విష్ణువుతో యుద్ధము కావించుటయే ఉత్తమ విధానమని హిరణ్యాక్షునకు వర్ణదేవుడు ఉపదేశించెను అంటూ చెప్తూ ఉన్నారు. ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నటువంటి ఉద్దేశం. ఎందుకంటే ఆ హిరణ్యాక్షుడు అనవసరంగా అంటే యుద్ధ వాతావరణాన్ని సృష్టించి ప్రపంచంలో అశాంతిని కలగజేస్తూ ఉన్నటువంటి ఇరువురు అన్నదమ్ములు వీరిద్దరూ కూడాను. సో ప్రపంచ శాంతికి అవసరం లేకపోయినా కూడా వాళ్ళు శాంతియుతంగా లేకుండా భగ్నం కావిస్తూ ఉన్నటువంటి స్వభావాలు కలిగినటువంటి కలహాల మారి లౌకిక యోధులు వీళ్ళు ఇద్దరు కూడాను. సో మరి అటువంటి ఆ కలహాల మరి లౌకిక యోధులు మరి శిక్షించబడాలి అంటే వాస్తవానికి ఆ దేవతలకు కూడా తెలిసినటువంటి అంశమే. ఆ విష్ణువు తప్ప వారు ఎవరు కూడా వీరిని శిక్షించలేరు. సో భగవద్గీతలో కూడా భగవంతుడు చెప్తాడు మనకి, సాధుజన రక్షణ కోసం దుష్టులను శిక్షించడానికి ప్రతి యుగంలోనూ నేను అవతారం తీసుకుంటాను అని చెప్తారు. యుగ యుగ సంభవామి యుగే యుగే అని చెప్తూ ఉంటారు ఆయన. సో కాబట్టి మరి ఆ భగవంతుడు ఆ విష్ణువు మాత్రమే నీ యొక్క యుద్ధ కోరికను తీర్చగలడయ్యా అంటూ ఆ వర్ణదేవుడు పలకడము. అలాగే ఆ అసుర వీరుడైనటువంటి హిరణ్యాక్షుడి యొక్క స్వభావాన్ని ఇక్కడ శ్రీల ప్రభుపాదుల వారు తెలియజేస్తున్నారు. ఇలా అసుర స్వభావాలు కలిగినటువంటి వారు ప్రపంచానికి కీడు కలిగించేటువంటి వాటిలోనే ఎప్పుడు నిమగ్నమై ఉంటారు అని చెప్తున్నారు. మనకి భగవద్గీతలో కూడా కృష్ణ భగవాన్ చెప్పినటువంటి ఈ అసుర భావాలు కలిగినటువంటి వారు ప్రపంచానికి హాని కలిగించేటువంటి కార్యాలలోనే నిమగ్నమై ఉంటారు అని చెప్తూ ఉంటారు. సో ఇక్కడ కూడా అదే చేస్తూ ఉన్నటువంటిది. సో అందుకే చెప్తున్నారు, శాంతిని అనవసరంగా భగ్నం కావించే స్వభావం కలిగినటువంటి ఈ కలహాల మారి యోధులు నిజంగా భగవంతుని చేతనే వారు శిక్షించబడతారు. ఈ లౌకిక భౌతిక ప్రపంచంలో ఎవరి ద్వారా కూడా వారు శిక్షించబడరు. కనుకనే మరి అటువంటి వారిని వారి యొక్క యుద్ధ ఉత్సాహాన్ని సంతృప్త పరచుకోవడానికి నీవు విష్ణువుతోనే యుద్ధం చేయవయ్యా. ఎందుకంటే విష్ణువే ఒక రకంగా ఆయన రెచ్చగొడుతున్నాడు. ఆయనే నీకు సమరైనటువంటి వాడు, ఆయనే నిన్ను ఓడించగలడు అనేటువంటి ఒక భావంతో చెప్పడం వల్ల ఆ అసురుల్లో ఉన్నటువంటి కోపం రెచ్చిపోతూ ఇది వస్తుంది. సో కాబట్టి కనుకనే ఆ యుద్ధ ఉత్సవాన్ని, ఆ ఉత్సాహం ఏదైతే ఉందో, యుద్ధోత్సాహం ఏదైతే ఉందో దాన్ని సంతృప్తి పరచుకోవడానికి, తనలో ఉన్నటువంటి ఆ యుద్ధం చెయ్యాలి అనేటువంటి కోరికను తృప్తిపరచుకోవడానికి సో విష్ణువుతోనే యుద్ధము కావించుము అని ఆ ఉత్తమ విధానమని హిరణ్యాక్షుడుకు ఆ వర్ణదేవుడు ఉపదేశించాడు అంటూ మనకి ఇక్కడ శ్రీల ప్రభుపాదుల వారు తెలియజేస్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఓకే. हरे कृष्ण प्रभु जी, दंडवत प्रणाम। हरे कृष्ण प्रभु जी, दंडवत प्रणाम। हरे कृष्ण. हरे कृष्ण. ओके. वांछा कल्पतरु